สวัสดีครับ สวัสดีครับ วันนี้เฮาไปลองจิมข้าวซอยนะครับ ตี้เปิ้นบอกว่าเป๋นสุดยอดแห่งซุปนี่นะครับเนาะ ฝรั่งมังค่าเปิ้นก็มาหื้อรางวัลไว้นะครับเนาะ เฮามาตี้ถนนรางรถไฟนะครับ เลียบรางรถไฟนะครับ ก็จะหันว่ามีป้ายว่าป้าพรข้าวซอยนะครับเนาะ ถนนตางเผือกวันตกนะครับ ไปครับ ไปกับโกตี๋โวโกครับ วันนี้โกตี๋ก็มาโวเหมือนเดิมนะครับ ฮ้านนี้พอเข้ามานะครับ โอ้ ก็มีอันผามต๋ำบ่าโอนะครับ ปะโถโถโถ จัดเหมาะเลยนะครับเนาะ เฮาเตียวมาผ่อครัวเปิ้นนะครับ ก็จะหันว่าครัวเปิ้นกว้างเนาะ เป๋นบ้านๆ นะครับ แบบบ้านๆ โอ้ มีหม้อน้ำแก๋ง หม้อบาดเล่นนะครับ แสดงว่าขายดิบขายดีเนาะ รายก๋านเปิ้นก็มีตึงก๋วยเตี๋ยว มีตึงข้าวซอยนะครับ แล้วแต่จะเลือกกิ๋นนะครับ ตังหน้านี่ก็จะมีของหวานของหยังหื้อได้ลองจิม ได้ลองกิ๋นเนาะครับเนาะ จะไปลืมนะครับ ฮ้านเปิ้นหยุดวันอาทิตย์นะครับ ถ้าไปวันอาทิตย์บ่มีได้กิ๋นนะครับเนาะ ข้าวซอยตี้นี่มีตึงหมู มีตึงเนื้อ มีตึงไก่นะครับเนาะ มีสะปะนะครับ แต่ว่าตี้นี่เปิ้นบ่ใจ้อันข้าวซอยอิสลามนะครับ เถิงจะมีเนื้อแต่บ่ใจ้ข้าวซอยอิสลามเนาะ แล้วก็มีฮ้านอื่นๆ แหมนะครับ อย่างเช่นฮ้านปอเปี๊ยะ ฮ้านลอดจ้องนะครับ มีน้ำดื่มหื้อสั่งหลายอย่างนะครับ เป๋นน้ำแบบสมุนไพรก็มีนะครับเนาะ มุมนึ่งของฮ้านนะครับ เปิ้นก็ทำเป๋นผามอันสำหรับตี้เฮาจะไปเอาผักสดกา เอาเครื่องเคียงข้าวซอยกานะครับเนาะ เพื่อตี้จะเอามาอันประกอบก๋านกิ๋นเนี่ยนะครับ มีจาน มีอะหยัง มีถ้วยน้ำจิ้ม มีจ๊อนส้อมหื้อพร้อมนะครับเนาะ อันเครื่องของเปิ้นนี่ก็สะอาดสะอ้านดีนะครับ มีผ้าอะหยังปกไว้จัดดีเลยเนาะครับเนาะ มีหื้อเต๋มตี้ครับน่ะ ตักได้บ่อั้นว่าอั้นเต๊อะ ส่วนตัดตี้โต๊ะนี่นะครับ เปิ้นก็มีอันหมู่เครื่องปรุงนะครับ เป๋นเครื่องปรุงก๋วยเตี๋ยวปกตินะครับ มีไว้หื้อกู้อย่างนะครับ ส่วนเครื่องเคียงข้าวซอยนี่เปิ้นก็จะมีหอมนะครับ มีหอมใหญ่ หอมแดงนะครับเนาะ มีอันผักกาดดอง มีบ่านาวเนี่ยเป๋นหลักนะครับ สามอย่างนี้เนาะ ใผชอบส้มก็ใส่บ่านาว ส่วนสำหรับคนชอบเผ็ดๆ นะครับ เปิ้นก็จะมีน้ำพริกหื้อนะครับ เป๋นน้ำพริกตี้คั่วกับน้ำมันนี่นะครับเนาะ โอ้ รับรองว่าเผ็ดสะใจ๋นะครับ พริกของตี้นี่เนี่ยเด็ดแต๊ๆ นอกจากนั้นก็มีผักสดไว้หื้อนะครับ สำหรับใผจะกิ๋นก๋วยเตี๋ยวกิ๋นหยังนะครับ ตะเกียบจ๊อนอะหยังนี่เปิ้นก็เอาใส่อันกล่องไว้อย่างดี มีฝาปิดกั๋นฝุ่นอย่างดีนะครับเนาะ บรรยากาศในฮ้านก็บ้านๆ นะครับเนาะ เหมือนเฮาอยู่บ้านนะครับ มีอันเก้าอี้นั่งสนามอะหยังไว้หื้อนะครับ เก้าอี้ตี้มีตี้อิงบ่มีนะครับเนาะ หลังคาเปิ้นก็เปลือยๆ ก็จะฮ้อนหน่อยนะครับ ถ้าหน้าฮ้อนนะครับ มาแล้วครับ ข้าวซอยเฮามาแล้วครับเนาะ เป๋นข้าวซอยไก่นะครับ วันนี้นะ โอ้ น้ำเปิ้นนัวดีแต๊ๆ ครับ ลองกิ๋นนี่ เฮากิ๋นอย่างแรกนี่ลองกิ๋นกับผักกาดดองก่อนนะครับ บ้านเฮาฮ้องผักกาดส้มเนาะ มันก็จะกิ๋นแล้วจะมีความส้มน้อยๆ นะครับ อันนี้ก็จ้วยหื้อแก้เลี่ยนได้ดีนะครับ แล้วก็ลองต่อมาเฮาก็อาจจะลองกิ๋นกับอันหอมแดงนะครับเนาะ โอ้ มันก็จะหวานปากนะครับ หอมแดง ลองซดน้ำซุปเปิ้นนะครับ โอ้ น้ำซุปเปิ้นนัวเข้มข้นนะ มีเผ็ดน้อยๆ นะครับเนาะ มีเผ็ดติดลิ้นน้อยๆ อันนี้สำหรับหมู่สาวๆ เนี่ยนะครับเนาะ เปิ้นก็ถ้าจะอยากแซ่บๆ พ่องก็ตำบ่าโอกะครับ ปะโถ ซอกกิ๋นยากเหมือนกั๋นเน่อ ตำบ่าโอนี่นะครับเนาะ ตี้นี่เครื่องแน่นนะครับ มีตึงกุ้งตึงถั่วสะปะเลยนะครับ ปะโถ โถ โถ เหมาะขนาดผ่อแล้วครับ ผลเป๋นจาใดพ่องเกลี้ยงลึ้งนะครับ อะหยังอะหยังก็ลำสำหรับผมเนี่ย ผมถึงว่านะครับเนาะ กิ๋นอาหารหื้อลำ เฮาก็ต้องป่อยใจ๋หื้อสบายเนาะครับเนาะ หลังจากเผ็ดส้มมาเรียบร้อยนะครับ เฮาก็มาปิดท้ายนะครับ ใจ๊ลอดจ้องนะครับ จ้วยปิดท้ายหื้อมันหวานชื่นใจ๋เลยนะครับ ลอดจ้องเลยนะครับเนาะ เฮาก็อิ่มหนำสำราญก็เตียวต่อนะครับ ตัดตางออกนี่ก็เปิ้นจะมีฮ้านขายกาแฟน้อยๆ อยู่ฮ้านนึ่งนะครับเนาะ ก็กิ๋นก๋วยเตี๋ยวกิ๋นข้าวซอยแล้วมันใค่อยากกาแฟนะครับ ก็สั่งกาแฟมาจ้วยล้างปากเช็ดปากอะหยังก็ต๋ามเปิ้นว่าเนี่ยนะครับ อันนี้ก็ต๋ามเรื่องต๋ามราวเนาะครับ แต่ในฮ้านนี่มีขนมนะครับเนาะ เปิ้นเป๋นขนมหวานโฮมเมดอี้นะครับเนาะ เป๋นทำในบ้านนั่นนะ ของคุณยายศรีจันทร์นะครับ เปิ้นก็ ทำมาขายก็น่าฮักดีครับ ลูกหลานจ้วยกั๋นขายนะครับ รสชาติก็ดีนะครับ เป๋นขนมหวานกิ๋นแล้วจื้นใจ๋เหมือนกั๋นนะครับ แต่กิ๋นนักๆ ก็ท่าจะอ้วนเหมือนกั๋นเนาะ เฮาก็อิ่มร่างก๋ายเรียบร้อยแล้วครับเนาะ ขอเฮามีความสุขนะครับ ความสุขจะจ้วยทำหื้อเฮาอิ่มใจ๋นะครับ ขอหื้อต้านมีความสุขโชคดีครับ จากโกทีโวโกครับ